홍샘 월드 클릭해 주셔서 감사드립니다. 청포도 264 내고장 7월은 청포도가 익어가는 시절 이 마을 전설이 주저리주저리 열리고 먼데 하늘이 꿈꾸며 알랄이 들어와 박혀 하늘 밑 푸른 바다가 가슴을 열고 흰 돛담배가 곱게 밀려서 오면 내가 바라는 손님은 고달픈 몸으로 청포를 입고 찾아온다고 했으니 내 그를 맞아 이 포도를 따 먹으면 두 손은 한폭 젖혀도 좋으련 아이야 우리 식탁엔 은쟁반의 하얀 못이 수건을 마련해 두렴. 여름의 달밤 김소월 서늘하고 달밝은 여름밤이여 구름조차 희미한 여름밤이여 그지없이 거룩한 하늘로서는 젊음의 붉은 이슬 젖어 내려라. 행복의 맘이 도는 높은 가지에 아슬아슬 그늘 잎새를 배불러 기어도는 어린 벌레도 아 모든 물결은 북 바다 써라. 뻗어 오르는 가시 덩굴도 희미하게 흐르는 푸른 달빛이 기름 같은 연기에 몇 감을 열어. 아, 너무 좋아서 잠 못 들어라. 우긋한 풀떼들은 춤을 추면서 갈잎들은 그윽한 노래 부를 때 오, 내려 흔드는 달빛 가운데 나타나는 영혼을 말로 새겨라. 자라는 물벼 이상 벌에서 불고 마을로 은스듯이 오는 바람은 눅차 추는 향기를 두고 가는데 인가들은 잠들어 고요하여라. 하루 종일 일하신 아기 아버지 농부들도 편안히 잠들었어라. 영 기슭의 어둑한 그늘 속에선 쇠스랑과 호미뿐 빛이 피어라. 이윽고 식세리의 울음소리는 밤이 들어가면서 더욱 잦을 때 나랏밭 가운데의 우물가에는 농녀의 그림자가 아직 있어라. 다음 부분은 여러분이 직접 마음으로 읽어보는 시간입니다. 자막만 나가고 낭독은 여러분이 직접
지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다. 유튜브 구독, 좋아요, 알림벨 설정은 모두 무료입니다.